ถ้าเกิน 3 ปีเอาผัวใหม่เด้อ ใจเย็นๆ เนาะ คลิปนี้ตอบแบบฉุกเฉิน คลิปพิเศษเด้อ คลิปนี้เด้อ ก็คือผู้ใดเนาะที่มีภรรยา เอ้ย บ่แม่นภรรยา หมายถึงว่าสามีอะนะ ผัวน่ะ ไปบวชอยู่วัด ผัวหรือลูกกะอย่า ตอนอยู่เฮือนนี่เจ้าเคยด่า เคยว่า เคยจ่ม เคยป้อย เคยฮ้าย เคยหยังกะอย่า แต่ว่าในเมื่อเพิ่นไปบวช บ่ว่าจะบวชบะ บวชหยังกะอย่า 5 มื้อ 6 มื้อ 7 มื้อ 8 มื้อ ในระหว่างที่เพิ่นบวชอยู่นั้น เพิ่นมีสถานะที่แตกต่างกับเฮาแล้ว เพิ่นมีศีลที่หลายกว่า และก็บ่แม่นภรรยาสามีกันแล้วนะ บ่แม่นว่าบวชอยู่แล้วผัวข้อยได้นั่น ผัวข้อยได้นั่นน่ะ คิดฮอดเด้อแพน คิดฮอดเด้อผัว บ่ได้ใด๋ และเจ้าสิไปด่าไปว่าไปฮ้ายไปตำหนิติเตียนตอนที่บวชอยู่นั่น แม่นอยู่ ตอนบ่ทันบวชนั่นเป็นผัวเจ้า แต่ว่าบวชไปแล้วเธอต้องถือว่า นั่นคือพระสงฆ์นะ นั่นคือพระสงฆ์ต้องให้ความเคารพ เพิ่นมีศีลที่เหนือกว่า ยกเว้นซะจากว่าผัวเจ้าหั้นไปบวชแล้วไปเฮ็ดบ่ดี เฮ็ดผิดธรรม เฮ็ดผิดวินัย บ่มีศีล บ่มีธรรม บ่ประพฤติอยู่ในเพศสมณะ ว่าได้ ด่าได้ บ่แม่นว่า เอ้ย ข้อยอยากเว้าได้ก็เว้าเลย ผัวข้อย แม่นอยู่ ผัวเจ้าตอนเพิ่นบ่ทันบวช แต่ในเมื่อเพิ่นบวชไปแล้ว จะสิไปฮ้องก้ากี้ก้ากี้อยู่แก่ฮั้วเข้ามาในวัดบ่ได้เด้ บาปเด้แม่ออก อันนี้มีคนส่องแสงมา ก็เลยเว้าสู่ฟังเนาะ แล้วก็พอดีตอบใส่คอมเมนต์นี่เลย นั่นแหละ ผัวอยู่ แต่ว่าผัวบวชอยู่นั่นน่ะ ตอนบวชอยู่เจ้าสิไปเฮ็ดคือผัวอยู่นอกบ่ได้เด้ เจ้าต้องถือว่าเพิ่นเป็นพระ หลังจากที่สิกออกมาแล้ว เจ้าอยากเฮ็ดจั่งใดจั่งว่ากันน่ะ อดเอาซะก่อนนะ อดเอา อดเอา มีหยังก็อดเอา